뒷바퀴 번역소. 자전거를 타고 학교에 간다. 자전거에 한참 빠졌을 때는 국가대표라도 될 것처럼 미련을 썼으나 지금은 매일 보는 이정표하고도 인사를 하고 겨운에 염화 칼슘을 뒤집어 쓴 사철나무에 탈색된 이파리 벚나무와도 인사를 나눈다. 하루에 한 가지씩만 생각하자며 40리 출근길을 달리는 일도 참 재밌는 일 중에 하나. 오늘은 솔미의 가출에 대해 생각했다. 설악에서 내려온 바람이 등을 떠밀기도 하고 소양강에서 불어오는 바람이 길을 막기도 하지만 용대리 등바람을 지고 진부령 혹은 미시령에 올라 바다로 가는 긴 언덕길을 내 달리는 일은 선택에 대해 생각하게 한다. 앞바퀴는 열심히 길을 내고 뒷바퀴는 부지런히 민다. 한때는 앞바퀴 같은 삶을 살자 했지만 지금은 뒷바퀴 같은 삶을 생각한다. 고맙습니다.